สุดสัปดาห์นี้สวัสดีมากันประเทศไทยลังกาติกรงอตอนดังเดย์บาร์ชิงม้าโจลยอตโอ้ให้เกลิงสงัดจังเกตอ้อยมอดหลุลาลื้อเนี่ยอือแค่นั้นหลังเสียมหลังได้รูปจะละซื้อมาเหี้ยกะลาซื้อสกอเปย์กันเนี่ยเนาะนี่ซะแต่ไปชูกราดขนองยมจานเหม็นแดนสวัสดีบ้องๆเนาะนี่แหละนี่ยมบ้านมาดอกาะยมมาดอคนឯងนะนะไปมื้อแผนที่ตะดุยในจองพิภพโลกแต่ม่องในประเทศศรีลังกาก็ปន្តែมัดแพะยมนี่គេบกโอแตลอดดังบกอดดังบกนะเหม็นบกในกะลมโบเนาะนี่ชี้หลองฉงายหลัง 3-4 ม้องมาดอฉเนนั้นให้อดมีโอแตลต่างอ๋อมีแต่2โอแตลคนนี่អតាខាងឆ្វេងខ្ញុំនេះហើយនឹងអតាខាងមុខកន្លែងខ្ញុំគេងឥឡូវខ្ញុំចេះតដាតាមផ្លូវសិនដើម្បីបង្ហាញបងប្អូនអរគ្នាថាគេមានស្ទូចត្រីស្ទូចអីតាមបែប local អញ្ចឹងណានិយាយទៅអរគ្នាមើលតាមផ្លូវគេខ្ញុំអត់ដឹងមិនហ៎ឥឡូវទៅមើលមុខខ្ញុំបងអរគ្នាមុខតោះយើងដើរតាមផ្លូវបងប្អូនអញ្ចឹងអ្នកអរគ្នាអាចមកអង្គុយលេងកន្លែងនេះបានណាតំណងដែរហ្នឹងណាពេញអត់អូមើលសមុទ្រគេនេះអត់មានច្រាំងឲ្យដើរលេងបានទេណាទឹកវាយមកដល់លើហ្មងបងប្អូនអើយនេះว้าวตะคลังนะบองพ่อนะสมบทเนื้อสไลลังกาอย่ามาดังครูนายนั่นนะเต้ช่างไอ้คลังอ่ะครั้งนี้วินเฉียงติกวู้ว้าวอะไรยังดาตัวเซาท์แอฟริกามาดิวตอนดังดาตัวนะดาตัวมุกเตี้ยต่อใครนี่โลคอลไลแต่มาดองยายเต้บัตรสั่นจะบองพ่อหนึ่งออกนี่จังฮัลโหลจังมาดาเลยเนื้อสไลลังกาแต่มีกลุ่มร้องเอ๋ใช่ปะรอติมันนะโดยย้อมខ្ញុំចោះទៅលើយន្តហោះភ្លៀងមកដល់កន្លែងភ្លៀងគេសួរមកមិនថ្ងៃថាខ្ញុំអត់ដឹងគេចេះឲ្យខ្ញុំចូលតែបងប្អូនហើយសួរតែណែអត់ដឹងអត់មានផែនទីទាំងអស់អត់ទាន់មានអ្នកគ្រប់គ្រងបានត្រឹមត្រូវអញ្ចឹងយើងចេះតែមកដើរលេងព្រៃផ្ដាយអ្នកនរគ្នាបានឃើញទៅប៉ុន្តែមានអីស្អាតដែរតែអ្នកនរគ្នារបៀប local គេមកលេងអញ្ចឹងណាបរទេសគេសើមកកន្លែងហ្នឹងឯងបរទេសប្រជិនគេទៅកន្លែងល្បីល្បីតែខ្ញុំមកកន្លែងអត់ល្បីហើយរឿងចម្លែកចម្លែកទៀតនេះផ្លូវចូលទៅផ្ទះគេអ្នកនរគ្នាទីខ្ញុំដើរទៅក្នុងហ្នឹងឯងបងប្អូនអ្នកនរគ្នាមើលមានអីខ្សលអាកាសនេះល្អតាទៅណាមកណាយើងជិះ Uber យើងជិះជាមួយផាសាបទៅគេមានដែរហើយនៅនឹងគេល្បីដងភ្លើងបងប្អូនដងគេភ្លើងប៉ុន្តែពណ៌ទឹកក្រូចហ្មងប៉ុណ្្នេះជាមួយឲ្យបងប្អូនមើលជាមួយសរសើរតិចសិនដងឯអ្នកនរដងគេឡើងពណ៌កាឈូកហើយកន្លែងលក់ដងគេចឹងអី Hello how much fly on fly អ If I buy 2-300200-300 โอเค ฮะ โอเค อย่า 300 2 กาวซะนะป่องนั่งไง take 2 โอเค ออดบ้านต่อถลายเล็ง100 เย้ คืนบอดเต้หรอ ใบแผ่นพวนมันก็จะลอยขึ้นมาใบหมวยพวนเนี่ย ใบหมวยพวน ก็มีลอยอาผ่องหนึ่งYou have no straw. มากันกับบัดกันไอ้สบายมาเตอร์บ๊ายบาย thank you บ๊ายบายเฮ้เลิกได้บ๊ายบายมาจะไปเลิกกับบัดเกตเตอร์ไงตะบงมีการบังคับบังคับคลั่งเหม็นแดนแต่กอดบายบายยังตายยังกัดไอ้ positive คลาเตอร์ชีวิตยังอ๋อลอยปันปันนังអីចាំ500ឲ្យ500ឡានទៀតភីច្រើនអ្នកដែលគេមកលេងកន្លែងហ្នឹងគេជីអាជីសឺវើជីអាក្តារអ្នកនរគ្នាគេសួរខ្ញុំថាណែឯងមកលេងហ្នឹងមិនជីក្តារមិនមែនជីក្តារស្អីមិនចេះជីណានេះអត់មានមនុស្សទេបងប្អូនអ្នកនរគ្នា I own the whole beach there's nobody see អត់មានមនុស្សសំបីតែម្នាក់នេះអ្នកបុកកន្លែងម៉ែអើយបុកដល់សុំបីតតាក់ស៊ីក៏គេអត់ដឹងថាកន្លែងនឹងកន្លែងណាដែរបងប្អូននេះណែអូ my god nobody here ណែអត់មានមនុស្សតិចមានឆ្លាមហ្នឹងអត់មានមនុស្សសោះមានមួយតែហ្នឹងចង់ឃើញឆ្លាមដែរនេះពួកកៅរែអត់មានមនុស្សអត់ស្រួលអីតែដូងឆ្ងាញ់ណែមើលខ្សាច់គេបងប្អូនអូយស្អាតខ្លាំងណា
มันเก็บบังสนั่งบังไอ้บังโพนเลยยี่ตึ๊กแม่งกลายดาเลยยันกลายเก็บบังสนั่งตัวน้องบอกแก่เนี่ยมันเก็บบังไอ้เนี่ยอ๋อขณีอ๋อให้เกลิงสังเกตจังเกตไอ้หมอนหลุดลาลื้อเนี่ยอือแค่นั้นหลังเสียมหลังได้รู้จักละแค่นั้นหลังเสียมหลังได้รู้จักละเนี่ยอ๋อขณีเนาะเกิดไอ้หมอนลื้อเนี่ยเนาะขณีทุ่มังได้รู้จักละจังจำไตรม้าเกิดปุ๊บโจดำดองอ๋อนี่ก็น้อยเสียมได้เนี่ยอู้จักละให้แค่นั้นหลังเสียมอะไรจะเมื่อเมื่อเกิดบังอดเนี่ยอาตอมีหนาเธอไอ้ยันนั่นสิมั้งว้าวให้เจ้าขอบ้างไหมเก็บบ้างปะก้องดังเอาไปสังัดสังัดเก็บบ้างไหมเต้นเนี่ยเก็บได้หมดโลลาเลยโชว์หลังทมังมองเอามีหนาเก็บหมดสมบัยหมาดฮัลโหลหมาดก็ออดดันนะหลังสังัดอันนี้ตู้สนิทกับจนเก็บมือเก็บบ้างสนานอ๋อคนนี้บ้านเอาไว้ทำไมพลายจะได้ได้เคยเต้นนี่คืออย่างนี้หลังสังเกตมองบ้างบ้างโอ้ตักหลังแคล้เนี่ยเก็บบังหายไตรเกดเดอร์อเมนจานเต็มกระตรอตู้จำเบอร์บ้านไตรเกดส่งเกทอดติกว้าวไทยเกไทยนี่ตาเหนียวไตรติดตุยติดตุยHello. Hello. Good, thank you. Thấy cái thầy tui tui hay mà ngay băng man ở phần năng. Ui, bán ấy nụa. Nụa bán mà sẵn nán nhỏ. Lồi cho bóng phố nuôi. Cái thơ ạp ráng bì ní hết nè. Thầm mò bì nâng, cái thơ bì nâng. Bật chô khí nê, cái tốc mập bà lọ nâng ai thầy chô. Hay cái băng sẵn nán nhỏ. Tôi sẽ phải chia chôn cái đuôn nơ, cái nông nồng bán môi nâng á. YouTube channel?No. Take picture to send to my school. School. Yeah, we are student. Yeah, I'm a student. I come here to take a picture. You know. นี่เชิงดูนะเปลี่ยนบางพ่อคนอ๋อมันจะเฮียงอ่ะสร้างเนี่ยการกล้ามร้านไงตีเล่ยแปลงนี่ตาพี่ปูนี่ทอดลูกตัวน้องได้ละเดี๋ยวต้องบอกเลยมาสุดสัปดาห์ออกเนี้ยสวากุมเหมือนกันประเทศไซลังกาตีกรงอตอนดังเดย์บาทจิงม้าโจลยอตโอ้ yes that's a big whale I'm gonna sit right here right yes okay first here okay I hear all right next okay next here okay stand upOkay, this is not that easy. Chop mok eh? Like this? Okay, I'm trying. Okay, I'm trying. Okay, I'm trying. So, today we're going to knock here. My guy, she was so smart.อันนี้ยมกับปงตายเรียนสตูไตรตามเกบาทเนี่ยคางเกนี้ช่วยทอดไอเกเตียวบาก็กับปงแต่สตูไตรเดี๋ยวถ้ากิสตูบานนั่นเนี่ยออกเนี่ยกระดาษพล็อกบานพล็อกบานแต่มาดองแน่ยมในข้างแน่จังมันชีวิตสบายได้ยมอ่อนตระคำเรียนบาอ่านคำเรียนเตะตะลุยมือครูไปประลองไอเจ้าเล็กมวยโอ้ดูตาเลยอะบาทอู้ไตรเช้าเนี่ยข้างนู้นมันก็โก้ก็บ้านหลายกอดกับพงทอดรุกไอ้ยมเนี่ยอ๋อคนนี้อ๋อแต่ใบดลาเต้บองปอนติงสตูเก้ใบเยอะอันนี้แกอังกุยฟรีติงสตูเก้ใบดลาสตูว่าหลังเงี้ยยมสตูดอทไงพลื้อเนี่ยอ๋อคนนี้แต่โซบานไตรอสตูบานซะคิดเตอร์กับหลายโนบานเนาะโนบานบอกเก้นะดับปอบบานดับปอบบานมองอ่ะบองปอนสวัสดีมาแกนประเทศไซลังกาคาดกงกาลาสตูไตรใบมีบองบอลบองตา alright thank you หายลางมาดองปัดแน่หายลางมาดอง okay I go down oh กิสตูไตรบ้านอ่ะ wow that's a big fish over there no I cannot turn hold on hurry I'm here
this leg here. Okay. Here, next here. How do you guys? Okay. How do you guys survive? It's okay. I have a long leg. See, เนี่ยเอาแค่นี้เชิงยิ้มเว้ยงี้นะสมัยเนี่ยเตี้ยไปใบลายได้บาทบ่า Well, thank you. That's your turn. Wow, การทมอชัวนั่นเดี๋ยวไปเด้อรถนี่สะอาดนะบองบอลเนี่ยโอ้ชราเอานะ So amazing. Again, you are. Oh, okay. Thank you. You are so kind. Thank you so much. ยี่ตื้อเยอะตักอันยมเลียงเชิงติดไงยมเอาเลยกันเฮาอย่างนั้นเยอะตักหลายก้อนยังติงตาตักซอดติงตาไอ้มวยแมวยังเคยเชียงบานเอ๋สบายนะวู้นางออกเนี่ยมาใส่ลังกาก็สบายได้โอ้สวยแล้วเนี่ยไอ้แมนบรรดาปีกาสวายในตาอักเนียกันเลยตัวมือแข็งช่วยได้ยอมสัตว์มาชูเนี่ยดัสลับในกระไรหนึ่งจะจราจรบาดกระดาษหนึ่งคอยหนึ่งพายเชิดมาพายสามสัมเนี่ยสลับมวยกระดาษมวยแต่มาดองจะมีเรียบ้างปองปองอักเนียกรมเซอร์เมาเหียงกระลาเซอร์สควอเปย์เนี่ยอักเนียสัตว์มาชูกระไรขนองยอมจราจรเหม็นแดนกระดาษเนี่ยสลับนั่นไงเนี่ยสลับไปซาอัดกิโรเฮ้ยกรมใหญ่ตายังใหญ่สบายสบายทำได้หึงนั่งไปกินสตูให้กินมินลุไตรลุไอเนี่ยข้างนี้เนี่ยไตรเกียร์ฟิชว้าว so cool กินมินไตรชราอ่ะนั่นเนี่ยไอเตี้ยไตรแบบเพชรเซ็งขึ้นดูไทยกับมองจังกันนะฮัลโหลฮัลโหลฮัลโหล sea turtle fam at the back over there yeah how much how much 500 okayเตอร์อย่าอดแล้วไปดอลลาร์ thank you not yet thank you บ้าแล้วยังมาเมินด่าเนาะคนนี้กระดาษเธอทอ buy the tickets right here ยังมาดังในยังมือตามแมพเนาะคนนี้ how much for two peopleper person 1,500 okay two yeah, this ticketing in ออคเนี่ยเกมมาบะแลงดากมาบะแลงไอ้อ่ะสปอตมะเนี่ย4ดอลลาร์คือจะลอยดอลลาร์บ้องๆจังโจตะเมืองเกได้เมือลอยดาว้าว look at the turtles ดากันออคเนี่ยท้องเนี่ยใครจะติงมั้ยอามีแต่สังเกตเนี่ยก็จะแซมแกสแบบอีกมั้ยอาบาก็ยอดตะบะแลงออคเนี่ย you have to fit wow คือยอดไตรนั่งเอาดักดักนั่งคือยอดปีสมดมาก็ปั่นใต้คือพิเชบาโดยท้ายจบสนั่งจบเองจังนะบองโบนคือตกหนังพิเชบาลุยเติบเกยยอดเตอร์สมดจังดามองวิญญาณดินเนอร์เนี่ยอันนี้ทอมจึงเกยบองโบเนี่ยเนี่ยเนี่ยปนนานี่ wow มันไปห้ามวัดหรอนี่ไปห้ามวัดอ่ะนี่บอกปนนานี่เฮ้อ้าทอมคลังอันนี้อ่ะโอ้ปนนานี่หมองอ่ะบองโบนอกเนี่ยอันนี้โกนด่าตุ้ยขจูดอ่ะนะให้สวีดี้ให้ขจูดี้นี่นี่ติดก็ยอมมันจำเนี่ยอ๋อคนนี้เวียกาดโกนเนาะให้กิบไปแรงจะสมดเวงนี่ก็ทมเนี่ยตามหรอโฮดเนี่ยดังตามไอ้ด่าโดเนชั่นแบนออนด่าได้ปิก้าด่าได้ถอยสนังเถอะไอ้ก็ยอมมาเชียบ้าโอ้ยทมมอของฮามอดแคมหมองอ่ะเรียนไตรอ่ะมามวยเตี้ยได้หนูเลือนนะฮัลโหลอันนี้บะได้อันนี้กระบอกได้เนาะข้างนี้มวยนี่กระบอกได้นี่ก็กระบอกได้ได้ปีแก้วอะไรนี่ก็ไหลพยอกปองเนาะข้างนี้กระดาปองขนมนางเมาส์ไอ้เก็บปลาเลงเตอร์สมดดาดาก็เมียหลามมวยท่าจองประดามพญาเตอร์แข่งคลาอันยมได้เพื่อเฉินก้อนหายยมทอดหายไอ้ยังไงนะโชว์เพลียมบ้องเป็นยมถือชุบบ๊อบเนี่ยตังดอมเนี่ยก็ทันเจ้บ้องให้ริกไอ้ทอดปิดหัวท่าเคยริกไอ้นึ่งสลายกล้วยโจจัดใต้บ้องถึงกาทอดบ้องควายให้เนี่ยทอดด้วยบ้องอัดอัดเย่เชื่อมเหมือนยมบานนี่แมนผัวแต่บ้องไอ้โจจัดยมบ้องไอ้โจยมทอดได้บ้องบ้องไอ้เธอสลายกลางเงี้ยยมได้ตั้งเป็นยมคำฝังทอดได้นึงไอ้ปิดโอ้ยมมุ้ยไปยมทอดไอ้ขลังใช่ยมเมียหลอมทั้งโดยเจียนอุซายบริยมเหมือนซอตกไอ้กอดจังนะอ่ะแล้วคลาอันยมปีบินเนี่ยคอยนี่
กดซอมายมทอดต่อโหดบุญกรมหุ่นเนี่ยอ๋อคนนี้ตามดังทามินเป้ทอดต่ออาเต้ผัวเธอเตออาเมริกเตอต่อเหล่านี้ได้มาดาวสเปียร์ในบองโปเนี่ยหลายนะฮางบายสังเกตเชียร์บองโปเลยอัศวินหนาเกดาวเลงไอชราอันเหมือนที่พี่เฉินเกสตุยไตรตามพลอยนั่งชราอันชราอันเตอกาดาวเลงกลายประเทศโดยย้อมมาเมนชิกาได้ยื่นถอยคลายที่บองโปนยื่นไอ้ explore ตัวบงยิ่งคลายเด็ดแต่ยิ่งคลายเกพลันเกชอยจังนะเหมือนแต่ตั้งเป็นยมเชดาเลนจานปฏิมายิ่งกระทาดาเลนแบบจังคือและขณะสบายโดยยื่นเตะได้สมไปต่อตายเก่งกับเท้าอัดคลายดีหายดาเลนจิตนามานาจังมาตามแบบโลคอลเกจังนะบองโปนยิ่งเตะไปคางอาศีหรือก่อนเดียหรือก่อนใส่ลังกายนั่นคือสไตล์อัดคลายเท้าเหมือนแต่เท้าเชียงนือสกไทยสกเวียดนามสกมาเตียเดือดซาเป็นเชื้อชนอันนี้กระจายเลยอย่างเท้าก็เนาะคนนี้จังตัวบ้านระบอย้ำชราอันเฮ้ยมีนเปดาวชราอันตีเนาะคนนี้ท่าจะไหนเวลาเซอร์ชราอันนั่นก็ท่าจริงจริงหอยออกเฉินจังเตอร์จังอะไรย้ำตัวไอ้ย้ำในมุกติ๊กซ์นมาปรุบานในข้างระบองไอ้เพย์ยังหงไปใช้เมื่อมกเนาะคนนี้ก็เมื่อวียังดาการวีเธอแจมึงแจโอ้โหหุยใหญ่แมนปุ้ยยมคลาดชกายมองยมมาเซอร์ได้ชดเชยจำชกายยมทอมจำชกายยมรอลอยแต่ชแมนอ่ะนี่กายไม่กระด้างกับยมสลายได้แต่ชกายมุ้ยก็ยมรุนสนัยนี่ตันีเกียนะนี่ตันีเกียเนี่ย national bank กี่ตู้มวยขยอดจูดอ่ะโอ้หมอมาดอตีรุงแคดเกียซานอ่ะนี่ซาเกียดาวมาจองสลอเชียมได้นึกฮะดาวเหมือนเงี้ยนี่มีมาซามาซามุกกอผูกบอดอะไรเหรอเตี้ยพลับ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 เอ้ผู้ไออัสกอบเฮียติดจ่อได้มุ้ยคลายคลายคลายเนี่ยไอ้นั่งคลายตามเบียดายเนี่ยใช้เบียอัสกอลนี่ใช้เจ้ยาใส่ลังกาพวกนี้กิโลบายอ่ะดับใบดีที่ไงอ่ะใบใส่ลังกาที่ไงดาเมาเบียแคมเต้เมาขึ้นสโลดเด็กขึ้นสโลดจังหวบสโลดสโลดนั่นนะก้นให้ก้นไงก็มาไปตีกันนอตามอ่ะสโลดในสบู่ชกายนะโอ้ยมวยเตี้ยได้เนี่ยสบู่นั่นมาดาตามอันเนี่ยเนี่ยวิจิตรสลังยืงไงI can feel the love, you know. Oh. I'm the god of love. Now, when I'm going to go to HP, I'm going to go to God of Love. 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 Let's go to love. I'm going to go to love. Hey, I'm going to go to God.อันนั้นคเนียช่องบ้านจะไหนซีนั่งไงไอ้ก้อนมาเนมอ่ะโอ้กิมินลูกปลาอ่ะฮัลโหลไฮว้าเนาะคเนียกิลุตรอบกิลุสไปสายสับหาสับชราวนั่นนะโอ้เหมือนหนูกิปปันปนานในหนูอ่ะเขาเหมือนแดนฮัลโหลไฮHello, I'm good. How are you? I'm good. Wow, I love it. Yeah. Organics. Where from? I'm from Cambodia. Cambodia. Yeah. Wow. I'm doing a YouTube. Yeah. Thank you. Thank you. Bye bye. Bye bye. Kilo pelai. Pelai ke cerah nak kerup muk mong ah. Oh, mei ni rop liang ay. Nek mau mei ke bang pon. Lengat cheng. Angkat menten.โอ้เพลียงคังมกหน่อยนั่งหนุ่มตาแฟนหน่อยไหลจ่อชรอกจับบาดเพลียงเลื้อนนั่นนะแต่เพลียงโจกบาดไรบองโบนเลยมาปลายไปดอยนะท่าบองโพนเอ้ยตามยมมาชโรกเพลียงชโรกไอ้ได้เนี่ยอันนั้นเคลียร์ได้นะฮะเมื่อเพลียงคลางในคลางไหลร้อมดาวโจนดูอ่ะ
ปากกาหอกลายกลายย้ำบายที่บองโอนสตัมบ์ชูเนี่ยชูตามบายปุตศาสนาคือทาเพลย์น้องสมดแต่มาดองจังไปอมปูมิงเคยวิดอ้อยมชูไลจูเซียพองดำใบขยมมินตักจัดดำใบเทอร์วิดอ้อยอมปูมิงมือบ่นต่อตีดอะไรย้ำย้ำบายสั้นเนี่ยมาดอร์รีสอร์ทเกย์มือตามแบบกิโจตามนั่งไงเลยยังรอบายย้ำสั้นสะอาดนะYou have any dinner? Yeah. Oh, nice. Where can I sit? Can I sit right here? Wait, no, here. Got a chung mu ao ya. Chung mu khat loi ya. Oh, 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 che chương nhom lao vai ba đang ninh coi bọ mu ba. Smart na khnia chivat ta pan nang vi dai kaot mau lot chao hai bong bon nu vi tai ta mien opa sa ai ma da leng sbai pan na ka doi.นี่ก็หลายเกลียวบอกเกลได้นะงาสมัญสมัญนี่มาคบแบบออกเนี่ยไตรเกลเนี่ยไตรเกลมิ้นทมันเนี่ยอ่านังอ่ะไตรซีเหมือนเดิมก็บางโพนเนี่ยส่งกล้ามราชจิตติมาเอาเคยมกไตรเนี่ยไตรไตรซีเหมือนเดิมบางโพนเคยทมันเนี่ยเอายืนจะบ่ายกระโดดมาอย่างดังไปเธอมาคบยั่วจ้ามาเมาบางโพนด้วยห้างนู้นเนี่ยยังมวยติงงัดเทียบไปดับเป็นอีเวนต์บ่ายแช่บ่ายแช่บายชาเออสไลังกาเกดึงหยิบซัวใช่ไหมครับบายชาบองโตเนี่ยโอเคงานเหรอมันเป็นเรื่องเดียวแค่เหมือนกันเพราะคือข้างหรือแบบได้หยิบซัวใช่ไหมเนี่ยเอาให้เนี่ยอันนี้กรีกรีเนี่ยต้องแปมแบบติ๊กมั้งกรีอ๋อปกติอ่ะงั้นสไลังกาแม่นดีนะอันนี้งั้นกะดีสมัยแม่นติ๊กเต้ช่างงั้นคลั่งแม่นเต้นอดบ่ายย้ำมาเล่นดีบ้องบ้องอย่างนี้จังบิดองตะปันยังไงจะบ้องสั่นอยู่บ้องบ้องออกจังมาเล่นสไลังกาเอ้ยไอ้จะต้องตามเทเลกราฟเต้จังดังกระดาษตะแนตะแนจังนะบ้องบ้องคือมันกระโดดอีเต้ให้มูเป็นจีดพระตบาทไปบ่ายย้ำพวกเจงปีมเปิดให้มาไล่คือมีลู่ฮาวอยู่เหล่านั้นตอนมีนรวยบองโอนสมสามสบายทั้งไงเตี๋ยเติมเมียนแฮมปรีออเดอร์กาเปดาเลงโรสนาฮาสันจำมันลุ่งอย่างทางยงประมุ่นนั่งมุนใหญ่ด้วยนะจำมาบอกหน่อยนี่ไอเตี๋ยต้องตามเพจแบนเฟอร์บีมเบิร์ดให้มาไลเดอร์ลอมฮอตแต่มีปัญหาทอมชิดแต่มาดองคือจะกรองหุ่นตะบงในยุคเติมตะปากาล้างให้ตำแหน่งใจใจคือยังใจใจตู้เตี้ยปฏิเตะแต่มาดองมาแค่ดึงยอดตะบุญปรามในไอบองโอนยุ่งสปอร์ตในยุ่งเทอร์บิดโอหลอกแค่เอาจำมาเซนจะบองโอนหน่อยในจังบอดองไม่เตี๋ยต้องแบนยมมาเซอร์โปรโมทเชิญนี่มองมองเนาะนี่ปวดลุ่ดได้เท่าไหร่ก็ปนไหนคนไหนจ้องไปให้เนี่ยตอนนี้ท่านยมยิ้มประดักตอกมือมายมทำเหมือนแต่ยมมาจ้องรีรับจ่ายเนาะนี่มือวิดีโอเกรนโอเพนนิ่งยมหายไปไหนจังชุกนี้ในวิดีโอกลายตีบ๊ายบายเตอร์สลอนพอวิดีโอไปบองมองเนาะนี่จังเตอร์สเกตยูลเหียงไทยตีแกงจังสมเปลบองมองเนาะนี่สามสบายไงสั้นยมตามอะไรเนาะนี่จะมาไว้ยมหลังชิงประดักยมมุนเกหายสมเหล่าสันนบองปอนสอรี่ I love you bye